นี่คือบริเวณพญาเต่างอย บ้านเต่างอยเนี่ย มื้อนี้คือคืนนี่คนหลายมื้อนี้ คนมาเที่ยวมาชมหลาย รถเพียบมื้อนี้ เจ้ามาเที่ยวบริเวณพญาเต่างอย บ้านเต่างอย ไผมาถ่ายรูปถ่ายหยังก็มีหมดได้ในบริเวณสะพานนี่ เจ้าเที่ยวขึ้นที่ลงนี่ เจ้ามาเที่ยวมื้อนี้น้ำขุ่น น้ำพุงบ้านเต่างอยขุ่นได้มื้อนี้ รถก็หลายมื้อนี้ รถหลายนะ บริเวณพญาเต่างอย บ้านเต่างอย ตอนแลงใกล้ค่ำเนี่ย มื้อนี้ผู้ข้ามาถ่ายทำมัน น้ำพุงบ้านเต่างอยเนี่ย มื้อนี้วันพุธ ดูไหมว่าวันนั้น วันอาทิตย์ มื้อนี้วันอาทิตย์เนาะ มื้อนี้วันอาทิตย์ ตลาดคลองถมมื้อนี้ อยู่ในอันตลาดบ้านเต่างอย มีคู่มื้อ มีคู่มื้อ ปกติตลาด แต่มื้อนี้มันเป็นพิเศษในวันอาทิตย์มื้อนี้ วันอาทิตย์คนสิหลายกว่าคู่มื้อได้ ตลาดคลองถม แนวอยู่แนวกินเพียบ อยู่ทางเทิงพุ้นได้ ทางเทิงตลาดพุ้นล่ะ อันนี้บริเวณนั้นหม่องพญาเต่างอยล่ะ หม่องนี้ เป็นต้นไม้ ต้นไม้หลายๆ อันนี้ ผู้ข้าก็มานี่แหละ มาในตลาดวันอาทิตย์นะมื้อนี้ เลยมาถ่ายทำให้ติดตามเบิ่ง อากาศมื้อนี้เป็นอึมครึมเลย มื้อนี้ฝนตกได้มื้อนี้ บ่เห็นตะเว็นเบิดมื้อเลยมื้อนี้ ตะเว็นบ่เห็นเลยแต่เช้าเนาะ ข่าวว่าสิมีพายุเข้าไปซัง ว่าพายุเข้าอย่างเดียว แต่ว่ายังบ่รุนแรงเลย ตกอยู่ ยังบ่แฮงอยู่นะ ยังบ่แฮง ยังบ่เป็นตาย้านปานใด ฝนตกมันน้ำพุงจนขุ่น เรียกว่าน้ำพุงขุ่นได้ น้ำพุงบ้านเต่างอยขุ่นบ่นี่ คาดว่าทางภูทางผาคือฝนก็สิตกอยู่ น้ำก็ขุ่น คนมาเที่ยวมาชมในพญาเต่างอยก็หลายได้มื้อนี้ รถก็หลาย โอ้ หลายได้มื้อนี้ คนก็มากหน้าหลายตาได้มื้อนี้วันอาทิตย์นี่ วันอาทิตย์นี่สิหลายคู่มื้อ เจ้าสิย่างไปถ่ายทำในสะพานได้แต่คน สองคนนี่สงสัยไปถ่ายรูปนี่นะ เดี๋ยวเพิ่งขึ้นเพิ่งลงได้บริเวณสะพานเหล็กอันบ้านเต่างอย อำเภอเต่างอยอัน